హాయ్ ఫ్రెండ్స్, మహీంద్రా ఆల్ఫా ఆటో చాలా ఓల్డ్ వెహికల్ అయినా కూడా కస్టమర్ కొంచెం బాగానే మెయింటైన్ చేశారు. కానీ మహీంద్రా ఆల్ఫా రస్ట్ నుంచి సేఫ్ అవ్వడం కొంచెం కష్టం. ఈ ఆటోకి 80% రస్ట్ వచ్చింది. సో రస్ట్ని రిమూవ్ చేసి, డెంట్స్ని రిమూవ్ చేసి, కలర్ కూడా షేడ్ అయిపోయింది. ఈ వెహికల్ 15 ఇయర్స్ ఓల్డ్ది. కస్టమర్ అన్న కొత్త ఆటో కొనే ఇంట్రెస్ట్ లేదు, అలానే ఈ వెహికల్ని ఎక్కువ యూజ్ చేస్తామని లేదు, ఈ వెహికల్ జస్ట్ సెంటిమెంట్ లక్ మాత్రమే అన్న అని చెప్పారు. మన గ్యారేజ్లో ఈ వెహికల్కి ఫుల్ రీస్టోరేషన్ చేస్తున్నాము. అలానే మీ వెహికల్కి రస్ట్ ఉన్న, డెంటింగ్ పెయింటింగ్ ప్రాబ్లం ఉన్నా చేయించండి. మేము మా గ్యారేజ్లో ది బెస్ట్ సర్వీస్ ఇస్తున్నాము.